మనమైతే ఇప్పుడు ప్లాట్ఫామ్ నెంబర్ 1కి అయితే వెళ్దాం, ఎందుకంటే మా మామ ట్రైన్ వచ్చేసిందంట. హే గైస్, వెల్కమ్ టు పవన్ లేవూర్ లాక్స్. ఈరోజు మనమైతే మన నెల్లూరులో ఉన్న రైల్వే స్టేషన్ని ఎక్స్ప్లోర్ చేద్దాం. నెల్లూరు రైల్వే స్టేషన్ మెయిన్ ఎంట్రన్స్. మనమైతే నెల్లూరు రైల్వే స్టేషన్ మెయిన్ ఎంట్రన్స్లో ఉన్నాం ప్రజెంట్ అయితే. ఇప్పుడే ఎంటర్ అవుతున్నాం. ఇటువైపు అయితే టికెట్ కౌంటర్లో టికెట్ తీసుకుంటున్నాడు. ఇదైతే నెల్లూరు రైల్వే స్టేషన్ మెయిన్ ఎంట్రన్స్. ఇదైతే అండర్ గ్రౌండ్ వే. ఇది ప్లాట్ఫామ్ నెంబర్ 2కి 3కి వెళ్ళేది. మెయిన్ ఎంట్రన్స్ నుంచి ఉంటుంది. ప్రజెంట్ ప్లాట్ఫామ్ నెంబర్ 1కి అయితే వచ్చాము. ఇది ప్లాట్ఫామ్ నెంబర్ 1. ప్రజెంట్ అయితే గూడ్స్ ట్రైన్ పెట్టినాడు. ఇదంతా ప్లాట్ఫామ్ నెంబర్ 1. ఎక్కువగా నాకు తెలిసి ప్లాట్ఫామ్ మీద చెన్నై నుంచి వచ్చే ట్రైన్లు అండ్ మా నెల్లూరు నుంచి వెళ్తున్న సింహపూరి మాత్రమే వీటి మీద అవుతాయి. మ్యాక్సిమం అడిగేది 2 మీద 3 మీదే. ఎప్పుడన్నా ఎక్కువ క్రౌడ్ ఉన్నప్పుడు ప్లాట్ఫామ్ మీద 1కి అయితే పంపిస్తారు. ఇప్పుడు మనం స్టెప్స్ ఎక్కి ప్లాట్ఫామ్ నెంబర్ 2కి అయితే వెళ్తున్నాం. అంటే యాక్సిలేటర్ బెస్ట్ భయ్య. నెల్లూరు ప్లాట్ఫామ్ 1 నుంచి పైకి వచ్చేదానికి యాక్సిలేటర్ కూడా ఉంది. మనమైతే ఫ్లైఓవర్ మీద అయితే ఉన్నాం. కిందంతా ట్రాక్స్. మనమైతే సెకండ్ ప్లాట్ఫామ్ మీదకి వెళ్తున్నాం. స్టెప్స్ దిగి అయితే కిందకి వెళ్ళాలి. ఇది సెకండ్ ప్లాట్ఫామ్. ఈ పక్కనేది థర్డ్ ప్లాట్ఫామ్. ఇదైతే సెకండ్ ప్లాట్ఫామ్. అంతా సెకండ్ ప్లాట్ఫామ్ ఇదంతా. యాక్చువల్గా నేను ఎందుకు వచ్చానంటే మా మామ విజయవాడ వెళ్తున్నాడు, సో ఆయన అయితే డ్రాప్ చేయడానికి అయితే వచ్చాను. అంతా సెకండ్ ప్లాట్ఫామ్ ఇది. ఆయన అయితే మా మామ పినాకిని ఎక్స్ప్రెస్కి అయితే వెళ్తున్నాడు. మామా ప్రజెంట్ అయితే సెకండ్ ప్లాట్ఫామ్ మీద అలా నడుచుకుంటూ వెళ్తున్నాను సెకండ్ ప్లాట్ఫామ్ మీద. ఇదంతా సెకండ్ ప్లాట్ఫామ్, అది ఫస్ట్ ప్లాట్ఫామ్. దాని మీద నుంచి దీని మీదకి వచ్చాను. అదైతే ఫస్ట్ ప్లాట్ఫామ్ ఫస్ట్. ఇదైతే సెకండ్. ఇదంతా ప్లాట్ఫామ్ నెంబర్ 3. తిరుపతి వైపు, బెంగళూరు వైపు, కేరళ వైపు, చెన్నై వైపు వెళ్ళే ట్రైన్స్ అన్నీ ఇక్కడే అవుతాయి. వెల్కమ్ టు నమ్మ నెల్లూరు. నెల్లూరుకు आपका स्वागत है. నెల్లూరు మీకు స్వాగతం పలుకుతుంది. ఇలాంటి అనౌన్స్మెంట్లు విని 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 ఎంత అలవాటు. యాక్చువల్గా మీకు ఒకటి చెప్తాను, నేను ఎప్పుడు వచ్చినా కానీ నేను మా తాతయ్య అక్కడ ఉంది కదా, అక్కడ మాత్రం కూర్చునే వాళ్ళమే. ప్లేస్లో అయితే ఎప్పుడు కూర్చునేది మేము. అలా తిరిగి కాలు నొప్పులు వస్తే ఎట్లా కూర్చున్నాను కాసేపు. యాక్చువల్గా మా తాతయ్య నన్ను ఎక్కువ తీసుకెళ్ళేవాడు ఎక్కడికైనా కానీ. సో ఆయనే నాకు ట్రైన్ జర్నీస్ అనేది, బస్ జర్నీస్ అనేది ఎక్కువ అలవాటు చేశాడు. యాక్చువల్గా నాకైతే బస్ జర్నీ ట్రైన్ జర్నీ అయితే పడదు. అయితే ప్లాట్ఫామ్ నెంబర్ 3. మనమైతే ఇప్పుడు ప్లాట్ఫామ్ నెంబర్ 4కి అయితే వెళ్తున్నాము. ఫ్లైఓవర్ ఎక్కి రండి. మా నెల్లూరులో బాగా డెవలప్ అయింది. ఒకప్పుడు మెట్ల నుంచి ఎక్స్ట్రాటర్ వరకు బాగా డెవలప్ అయినాం మేము కూడా. ఇప్పుడైతే మనం ఫ్లైఓవర్ మీద అయితే వెళ్తున్నాం. ఫ్లైఓవర్ అయితే ఇటేపు అయితే విజయవాడ, కలకత్తా అటు వెళ్తాయి ట్రైన్లు. ఇటేపు వెళ్తే తిరుపతి, కేరళ అటు వెళ్తాయి. ఇక్కడ ఎక్కడానికి మాత్రం యాక్సిలేటర్ ఉన్నాయి, దిగడానికి అయితే లేవు. దిగడానికి అయితే స్టెప్స్ దిగి అయితే దిగాలి. ఇప్పుడు స్టెప్స్ దిగి ప్లాట్ఫామ్ నెంబర్ 4కి అయితే వెళ్తున్నాం. స్వచ్ఛ భారత్ లోపల అయితే బాగా వేసినారు. స్వచ్ఛ భారత్ పాటించమని. స్వచ్ఛ భారత్ని పాటించండి. ఇదైతే ప్లాట్ఫామ్ నెంబర్ 4. అది తెలిసి ప్లాట్ఫామ్ నెంబర్ 4 చిన్నది. మ్యాక్సిమం దీంట్లో ప్యాసింజర్ ట్రైన్లు ఇట్లా వెళ్ళేవి నెల్లూరులో మెయిన్ స్టేషన్లో ఆగేవైతే ఆగుతాయి. ఎక్కువ మ్యాక్సిమం సెకండ్ ప్లాట్ఫామ్, థర్డ్ ప్లాట్ఫామ్ యూజ్ చేస్తారు నెల్లూరులో. ఈ 4th ప్లాట్ఫామ్ ఎప్పుడైనా దాని మీద బండి ఉన్నప్పుడు దీని మీద పెడతారు. ఇదైతే 4th ప్లాట్ఫాము. 4 నుంచి వచ్చే ఎంట్రన్స్ ఇది.
అదైతే బైపాస్, మినీ బైపాస్ అది ఉంటారు. ఇటు వెళ్తే కావలి హైదరాబాద్ వైపు వెళ్తుంది. ఇట్లా వెళ్ళామంటే బస్ స్టాండ్కి వెళ్తుంది. అదైతే బస్ స్టాండ్ అక్కడ 16:48. మా ట్రైన్ 16:55కి నుంచి వచ్చేటప్పుడు ఇది బుకింగ్ కౌంటరు. యాక్చువల్గా బస్ అయితే ఆగమంటే ఆగుతుంది, ఇది ట్రైన్ ఆపమంటే ఆపరు. సో అందుకే ఆగినప్పుడు మనమే ఎక్కాలి. మనమైతే ఇప్పుడు లిఫ్ట్లో అయితే కిందకి వెళ్దాము. ప్రజెంట్ అయితే లిఫ్ట్లో ఉన్నాను. ఇది ప్లాట్ఫామ్ నెంబర్ 1కి వెళ్తుంది. స్టెప్స్ దిగి వెళ్ళాక దీన్ని వెళ్తున్నాను. ప్లాట్ఫామ్ నెంబర్ 1కి అయితే వచ్చేసినాము. యాక్చువల్గా ట్రైన్ అనౌన్స్మెంట్ అయితే ఇచ్చారు, బట్ ట్రైన్ అయితే ఇంకా రాలేదు. ట్రైన్కి అయితే ఎగ్జాక్ట్గా 3 minutes అయితే ఉంది. ఇంకా మా మామ అయితే అటు వెళ్ళాడంట, నన్ను ఇటు రమ్మన్నాడు. ఇటు వెళ్ళాను, నేను నాకు అక్కడ కూర్చోన్నాడు, అక్కడ ఉన్నాడని అక్కడికి వెళ్ళాను. బట్ ఆయన అయితే అటు వెళ్ళాడంట. ఆయన అయితే ట్రైన్ అయితే అనౌన్స్మెంట్ చేశారు, అని అంటున్నాడు, తెలియట్లేదు. చెప్తా ఉన్నాను. వాక్ తీస్తూ మా మాంసం అయితే మర్చిపోయాను. ఇది D1 C1 అయితే మా సీటు. టైం అయిపోతుంది, అందుకు పరిగిస్తున్నా. లగేజ్ అయితే పెట్టాలి. అయితే రీచ్ అయినా మా అక్కడికి. మళ్ళీ ఇప్పుడు వస్తామా కుమారు? రేపు అయితే వచ్చి మామూలు పికప్ తీసుకోవాలి. వచ్చేది అయితే మా ట్రైను పినాకిని సూపర్ ఫాస్ట్, నెల్లూరు నుంచి విజయవాడకి. మ్యాక్సిమం చైర్ కార్ అయితే ఎక్కువ ఉంటుంది దీంట్లో. ఎందుకంటే చెన్నై నుంచి విజయవాడ దాకా కాబట్టి ఎక్కువ సిట్టింగే ప్రిఫర్ చేస్తారు. ఇదైతే నైట్ టైం అయితే వెళ్తాం, ఓన్లీ డే టైమే వెళ్తుంది ఇది. మళ్ళీ రిటర్న్ విజయవాడ నుంచి ఎర్లీ మార్నింగ్ ఉంటుంది. మా కోచ్ నెంబర్ అయితే C2 మా కోచ్ నెంబరు. C2 D2 D1. మా మామ అయితే ఏసీ బోగిలో బుక్ చేసుకున్నాడు. విష్ యూ హ్యాపీ జర్నీ. సరే మామ, బాయ్. యాక్చువల్గా మా మామ ఎందుకంటే ట్రైన్ బుక్ చేసుకుంటే బస్సులో వెళ్తే 4-5 ఎక్కితే 6-7 hours పడుతుంది. సో ట్రైన్ అయితే 4 hours వెళ్ళిపోతాము. సో అందుకే ట్రైన్ మ్యాక్సిమం విజయవాడ వెళ్ళాలంటే మా మామ మేమైనా ఎవరైనా ట్రైన్ ప్రిఫర్ చేస్తాం. ట్రైన్ జర్నీ చాలా సేఫ్ అండ్ మనకి కంఫర్టబుల్గా కూడా ఉంటుంది. లేచి అటు ఇటు తిరగచ్చు. బట్ బస్సులో అయితే కాదు కదా, కూర్చొని చోటే ఉంటుంది. మా మామ అయితే ట్రైన్ ఎక్కి చేశాను. నేనైతే ఇప్పుడు ఇంటికి వెళ్ళాలి. ఇప్పుడైతే నేను ఇంటికి వెళ్ళాలి. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. పవన్ లేబూర్ వ్లాగ్స్.